기침 가래, 단순 감기가 아닐 수도. 내 몸에 숨겨진 건강 신호 5분 진단. 안녕하세요. 사랑하는 시니어 구독자 여러분. 환절기나 겨울철에는 물론 때로는 아무 이유 없이 콜록콜록 기침이 나오거나 크렁크렁 가래가 끓어 불편함을 겪는 분들이 많으실 것입니다. 많은 분들이 기침과 가래를 그저 감기의 한 증상으로만 생각하고 대수롭지 않게 여기기 쉽습니다. 하지만 기침과 가래는 우리 몸의 호흡기가 보내는 아주 중요한 건강 신호일 수 있습니다. 폐와 기관지가 어떤 상태인지, 그리고 우리 몸에 어떤 문제가 숨어 있는지 알려주는 중요한 단서가 되기도 합니다. 오늘 제가 기침과 가래의 다양한 유형을 자세히 설명해 드리고 각 유형이 우리 몸에 어떤 숨겨진 건강 신호를 의미하는지 과학적으로 입증된 내용을 바탕으로 쉽게 알려드리겠습니다. 지금부터 함께 우리 몸이 보내는 소리에 귀 기울여 건강을 지키는 비결을 알아보겠습니다. 기침은 외부의 먼지, 세균, 바이러스 등 해로운 물질이나 과도하게 분비된 가래를 밖으로 배출하기 위한 반사적인 행동이며, 가래는 이물질을 걸러내고 폐와 기관지를 보호하는 점액입니다. 이들이 특정 양상으로 나타날 때는 단순히 불편한 증상을 넘어 내 몸에 질병이 발생했음을 알리는 중요한 경고가 될 수 있습니다. 첫째, 기침의 유형을 살펴보고 그 속에 담긴 건강 신호를 확인하십시오. 기침은 크게 마른 기침과 젖은 기침으로 나눌 수 있으며 각기 다른 질환을 의심해 볼 수 있습니다. 마른 기침 즉 건성 기침에 대해 말씀드리겠습니다. 가래 없이 목이 간질거리거나 따끔거리며 반복적으로 나타나는 기침입니다. 밤에 더 심해지거나 목소리가 쉬는 경우가 많습니다. 초기 감기나 독감의 시작 단계에서 주로 나타납니다. 알레르기 비염이나 알레르기성 결막염과 같은 알레르기 반응이 있을 때도 마른 기침이 동반될 수 있습니다. 콧물이 목 뒤로 넘어가는 후비로 증후군, 역류성 식도염으로 인해 위산이 역류하여 식도나 인후를 자극할 때도 만성적인 마른 기침이 발생할 수 있습니다. 또한 천식이나 일부 고혈압 약의 부작용으로도 마른 기침이 나타나기도 합니다. 가래 섞인 기침 즉 습성 기침 또는 젖은 기침에 대해 말씀드리겠습니다. 기침과 함께 가래가 동반되는 기침으로 가래를 뱉어내기 위해 힘을 들이는 경우가 많습니다. 폐나 기관지 내부에 분비물이 많을 때 주로 발생합니다. 기관지염, 폐렴과 같은 감염성 질환에서 흔히 나타납니다. 만성 기관지염, 기관지 확장증, 천식 또는 폐쇄성, 폐질환과 같은 만성호흡기 질환이 있을 때도 지속적인 가래 섞인 기침을 하게 됩니다. 흡연자에게 자주 나타나는 흡연자 기침도 대부분 젖은 기침입니다. 이번에는 가래에 대해 살펴볼게요. 가래의 색깔, 점도, 양은 질환의 종류나 진행 상태를 알려주는 중요한 지표가 됩니다. 투명하거나 하얀 가래의 경우입니다. 맑고 투명하거나 약간 흰색을 띠는 가래로 점도가 묽거나 끈적할 수 있습니다. 의심 질환은 일반적인 감기 초기, 알레르기 비염으로 인한 후비로 증후군, 기관지, 자극, 천식 초기 등에 나타날 수 있습니다. 비교적 흔하게 나타나는 유형으로 과도한 흡연이나 미세먼지 노출로 인해 일시적으로 분비될 수도 있습니다. 누렇거나 초록색 가래에 대해 말씀드리겠습니다. 가래의 색이 누렇거나 초록색을 띠며 점도가 진하고 끈적이는 경우가 많습니다. 간혹 악취가 나기도 합니다. 이것은 세균 감염에 의한 염증이 있을 때 나타나는 전형적인 가래입니다. 기관지염, 폐렴, 부비동염 축농증 등 세균성 감염 질환을 의심해 볼 수 있습니다. 폐렴이나 기관지염이 심해지면 가래 색깔이 더욱 진한 초록색으로 변하기도 합니다. 붉거나 분홍색 가래, 즉 혈담에 대해 말씀드리겠습니다. 기침과 함께 피가 섞여 나오거나 붉거나 분홍색을 띠는 가래입니다. 피의 양은 소량의 실핏줄 형태일 수도 있고 선홍색의 많은 양일 수도 있습니다. 가장 심각한 신호 중 하나이므로 즉시 병원에 방문해야 합니다. 폐결핵, 폐렴, 기관지 확장증, 폐암, 혈전증, 신부전으로 인한 폐부종 등 심각한 폐질환이나 심장질환의 가능성이 있습니다. 객혈은 양에 관계없이 매우 위험한 신호입니다. 마지막으로 갈색이거나 검은색 가래입니다. 이것은 오래된 피가 섞여 나오거나
특정 물질 흡입으로 인해 발생할 수 있습니다. 오래된 피가 섞여 나오는 만성 기관지염이나 기관지 확장증, 폐암의 경우에도 나타날 수 있습니다. 특히 흡연자나 공기 오염이 심한 환경에 노출된 경우 또는 탄광 등 특정 직업에 종사하는 분들에게는 먼지나 불순물 흡입으로 인한 가래일 수도 있습니다. 드물게는 진균 감염을 의심하기도 합니다. 이렇게 기침과 가래 증상이 지속되거나 악화될 때에는 반드시 병원에 방문하십시오. 다음과 같은 경우라면 단순한 감기로 넘기지 말고 지체 없이 의료기관을 찾아 정확한 진단과 치료를 받아야 합니다. 기침이나 가래가 3주 이상 지속될 때입니다. 감기 증상이 사라졌음에도 기침이 계속된다면 만성기관지염, 천식, 역류성 식도염, 결핵 등 다른 질환의 가능성을 염두에 두어야 합니다. 호흡곤란, 가슴 통증, 고열이 동반될 때입니다. 기침과 함께 숨쉬기 어렵거나 가슴에 통증이 느껴지고 고열이 난다면 폐렴 등 심각한 호흡기 감염을 의심할 수 있습니다. 가래에 피가 섞여 나올 때입니다. 피의 양에 관계없이 붉은색이나 분홍색 가래계 결과 나온다면 폐암, 결핵 등 중대한 질환의 신호일 수 있으므로 즉시 응급실을 방문해야 합니다. 원인 모를 체중 감소가 동반될 때입니다. 기침과 가래가 지속되면서 특별한 이유 없이 체중이 줄어든다면 폐의 질환, 특히 폐암의 가능성을 염두에 두고 정밀 검사를 받아야 합니다. 만성 질환 증상이 악화될 때입니다. 이미 천식이나 만성 폐쇄성 폐질환을 앓고 계신 분이 기침과 가래가 평소보다 심해지고 호흡 곤란이 동반된다면 질환 악화를 의미하므로 전문가의 진료가 필수적입니다. 야간에 기침이 심해져 잠을 방해할 때입니다. 야간 기침은 천식, 위식도 역류 질환 또는 심부전과 같은 심각한 문제와 관련될 수 있으므로 정밀 검진이 필요합니다. 기침과 가래를 줄이는 생활 속 관리 팁에 대해 말씀드리겠습니다. 병원 치료만큼이나 일상생활에서의 관리도 중요합니다. 충분한 수분 섭취입니다. 따뜻한 물이나 차를 자주 마시면 목을 촉촉하게 유지하고 가래를 묽게 하여 배출을 돕습니다. 가습기를 사용하십시오. 건조한 환경은 기침을 유발하고 가래를 더욱 끈적하게 만들 수 있습니다. 실내 습도를 50%에서 60%로 유지하는 것이 좋습니다. 손 위생을 철저히 하고 감염원을 피하십시오. 외출 후에는 손을 깨끗이 씻고 마스크 착용은 기침과 가래가 있을 때 타인에게 전파되는 것을 막고 외부의 자극으로부터 호흡기를 보호하는 데 도움을 줍니다. 흡연은 반드시 중단하십시오. 흡연은 기침과 가래의 가장 큰 원인 중 하나이며 폐 건강을 심각하게 손상시킵니다. 금연은 기침과 가래를 줄이는 가장 효과적인 방법입니다. 환기를 자주 하십시오. 실내 공기를 신선하게 유지하고 미세먼지나 오염물질이 많은 날에는 외출을 자제하거나 마스크를 착용하십시오. 사랑하는 시니어 여러분, 기침과 가래는 우리 몸이 보내는 소중한 신호입니다. 자신의 몸에 귀 기울이고 작은 변화에도 관심을 가지시기를 바랍니다. 적절한 생활 습관 관리와 함께 의심스러운 증상이 나타날 때는 망설이지 말고 전문 의료인의 도움을 받는 것이 중요합니다. 여러분의 폐와 기관지를 건강하게 지켜 활기찬 은빛 인생을 만끽하시기를 진심으로 응원합니다. 구독과 좋아요는 제 기침도 뚝 멈추게 만듭니다. 감사합니다.